자, 21번 문제 가보겠습니다. 자, 이 문제는요, x의 범위에 따라서 이 그래프 그린 다음에 그 범위 안에 들어있는 최대값이 무리수가 되는 애들만 찾고 있죠. n값에다가 1부터 대입할 건데 잘 보시면 이 범위가 뭐가 있어요. 그지? 6분의 1n 이렇게 나올 때 있잖아. 그지? n에 관한 1차식이죠. 이게 바로 뭐야? 공차예요. 그지? 그러니까 범위가 6분의 파이 간격으로 이렇게 가는 거야. 진행되는데 이 범위 간격은 뺐을 때 2분의 파이 나오잖아요. 그러니까 2분의 파이 범위 내에서 6분의 파이씩 옮겨가면서 그 지인 찾는 겁니다. 그래서 그 안에 뭘 찾는다? 무리수 되는 걸 찾고 있어요. 자, 근데 알겠지만 사인이기 때문에 그죠? 얼마 대입해야 무리수 나올까요? 3분의 파이 이런 거지. 그러니까 3분의 파이라든가 3분의 2파이, 4파이 그런 애들만 무리수 나오기 때문에 그런 애들만 범위를 대입 찾고 있는데 중요한 거는 그 범위 안에 들어있어야 되는 거죠. 그지? 그래서 할 수 없이 노가다 해줘야 돼. 대입해 가면 찾는 건데 그래프만 잘 그리면 어렵지 않게 풀 수가 있습니다. 가볼게요, 선생님이. 자, 이 그래프 그리는 방법은 항상 순서가 있어요. 자, 맨 먼저 뭐부터 합니까? 그지? 바로 여기 대칭축부터 나타내줘야겠지? 자, 그런데 선생님 좀 빨리 푸는 거 없을까요? 하식이 반복되거든? 자, 주기 얼마지? 2파이잖아요? 그런데 6분의 10 가는 거니까 6분의 나눠봐요. 한마디로 12개, 그죠? 12개씩 반복되는 거야. 그래서 n값을 대입하는데 1부터 10위까지 대입하시고 12개씩 반복되니까 이제 40 이하의 값 찾는 거죠. 알겠지? 일단 순서는 그래프를 그리는 순서가 있어요. 얘부터 그려볼게요. 자, 1 더해줘야겠다. 그지? 그럼 얼마야? 2분의 1이고 1 빼준다고 하면은 마이너스 2분의 3이 되면서 점선으로 이런 식으로 나타내주면 되는 거죠. 자, 그 다음에 범위가 자, 파이, 그 다음에 얼마? 2파이, 여기 3파이, 그 다음에 4파이 이렇게 그어준 다음에 점선, 그죠? 이런 식으로 그어주면 되겠어요. 이런 식으로, 그죠? 여기 순서야, 그리는 순서. 그 다음에는 사인 그래프 알죠? 네, 이렇게, 이런 식으로. 그 다음에 이런 식으로, 이렇게 가면 되겠어요. 이런 식으로. 근데 이거를 접어 올릴 거니까 어떻게? 이렇게, 그죠? 그 다음에 여기 이렇게 되고, 자, 위로 올라갈 건데, 그죠? 2분의 3만큼 올라갈 거기 때문에 자, 그대로 접어 올리면 되겠어요. 여기서 요 점을 지나야 됩니다. 그래서 이렇게 해서 그제 여기 요 점을 지나면서 이렇게 하면 되는 거야. 하여튼 이렇게 요 점 지나면서 올라가야 되겠지. 이렇게 돼서 이렇게 이해할 수 있죠? 이렇게. 하여튼 이렇게 간다 이거지. 자, 중요한 거는 이 그래프가 바로 누구다? 바로 gx다 이거야. 자, 그러면 범위를 하나씩 대입하는 수밖에 없는 거라서 선생님이 1부터 대입해서 어떤 규칙을 찾아볼 텐데 자, 무리수 나올 수 있게끔 범위 알아보겠습니다. 자, 첫 번째 1부터 가볼게요. 자, 1 대입해보자. 얼마? 0에서부터 얼마까지? 그쵸? 2분의 파이. 그리고 이 범위는 자, 이 대입하면 알겠지만 6분의 파이씩 더해지는 거야. 그래서 6분의 파이. 여기는 6분의 파이를 더하면 얼마가 되겠어? 6분의 파이 30도야. 그지? 90, 120이잖아. 얼마 이렇게 바로 3분의 2파이죠. 이렇게 해서 가는 거야. 그러니까는 이렇게 6분의 파이 옆으로 쭉 가는데 간격은 2분의 파이라 이거죠. 자, 먼저 얘부터 알아볼게요. 자, 지을 대입한 거죠. 자, 0부터 얼마까지? 2분의 파이까지 했을 때 여긴 최대값이 2분의 1이니까 얘는 유리수가 된다 이거야. 우리는 무리수 찾는다 이거지? 그럼 찾는 수밖에 없어요. 자, 근데 여기 이 값들 먼저 선생님 다 나타내 볼게요. 여기 있는 것들. 그죠? 0 되는 값이야. 이 안에가 0 되는 값이잖아요. 그지? 그러면은 sin x가 2분의 1 되는 값이라서 바로 6분의 파이, 그 다음에 6분의 5파이, 그 다음에 2파이 더하면 되겠지? 이런 식으로 된다는 걸 알 수가 있어. 그치? 이 값을 우리가 6분의 파이, 여기는 6분의 5파이, 여기는 6분의 13파이, 6분의 17파이 이렇게 쭉 간다는 걸 확인할 수 있잖아요. 그죠? 자, 근데 이제 30도에게 자, 얘부터 여기까지 또 알아보자. 여기서부터 3분의 2파이 여기까지. 그러면 최대값이 2분의 1이야. 그러니까는 얘도 유리수가 되는 거지. 그죠? 아유, 다 찾아줘야 돼. 그 다음에 30을 또 더해볼까? 그 얼마야? 바로 얘가 30이니까 30을 더하면 60이 되겠죠. 그 60에서부터 얼마? 그 다음에 써보자. 3분의 파이. 더해봐. 6분의 파이. 3일 때가 되겠죠? 3일 때, 자, x. 쓰기 싫었는데 써봐야겠다. 자, 얼마? 6분의, 얘는 6분의 5파이가 되겠죠? 그러면은 3분의 파이부터 6분의 파이까지니까 여기야.
여기 이렇게 되기 때문에 최대값이 안 변해. 그지? 그래서 얘도 유리수가 되겠지. 그죠? 그래서 3을 대입한 이 값도 뭐다? 유리수. 일단 다 쓸게, 인생 일부러. 자, 그러면 4. 자, 4일 때 얼마? 또 6분의 파이. 또 4 대입하면 되겠지. 얼마야? 2분의 파이죠. 2분의 파이에서부터 간격이 2분의 파이니까 파이가 나오겠네. 하여튼 간에 2분의 파이도 파이까지도 최대값이 2분의 1이야. 이것도 유리수야. 아, 진짜. 하는 수도 없어. 알겠죠? 그 다음에 n이 5일 때. 자, 5일 때는 자, 얼마? 5 대입하거나 6분의 파이 더하면 되겠지. 아니면 또 5를 대입해보자. 그러면 3분의 4파이. 그죠? 그래서 3분의 4파이 또는 x. 그 다음에 5를 대입하니까 6분의 7파이 되겠죠? 6분의 7파이. 그 3분의 4파이가 2, 4분면 가격이야. 그지? 어딘가 여기 있겠죠? 3분의 4파이. 그 다음 6분의 7파이. 이 정도 있어. 왜냐면 3분의 4파이를 대입한 값보다 6분의 7파이를 대입한 게 더 커요. 왜냐고요? 자, 그죠? 그래프상도 마찬가지겠지만 6분의 7파이 대입하면은 마이너스 2분의 1 나와서 얼마 1 나와. 그래서 6분의 7파이 값이 1에 1. 이때가 1이고요. 그 다음에 3분의 4파이 값은 2분의 1보다 밑에 있잖아. 그지? 그러니까 당연히 얘가 더 크지. 그래서 뭐 대입해도 할 수 있어요, 여러분들. 하여튼 간에 얘는 바로 최대가 1 나오기 때문에 유리수야, 얘도. 그래서 얘도 어때? 유리수다. 그러니까 여기까지 나온 거 하나도 없다. 그치? 그래서 다시 이제 6부터 가볼게요, 선생님이. 자, 이제 n에다가 6 대입하겠습니다. 자, 6을 대입했어요. 얼마? 6분의 5파이가 되겠지. 자, 6분의, 사실 뭐, 여러분 똑똑하니까 그래프에서 해보면 되는데, 사실, 그죠? 자, 6 대입하면 얼마야? 6분의 8파이. 그러면은 3분의 4파이가 되겠지. 자, 6분의 5파이가 여기야, 여기. 여긴데, 그 다음부터 3분의 4파이죠. 그러면은 파이보다 이쪽이 오른쪽이잖아. 아, 찾았다. 그지? 6분의 5파이에서부터 얼마까지? 3분의 파이까지 해주면 알겠죠? 이 범위야, 이 범위. 3분의 4파이, 3분의 파이. 이게 어때? 몇 도야? 3분의, 4파이. 미안. 맞지. 왜 이래? 그죠? 3분의 4파이. 미안합니다. 하여튼, 이걸 대입했더니 이게 얼마가 나온다? 얘는 무리수야. 이거 들어가면. 알겠죠? 넣어보세요. 확인해보세요. 그래서 얘가 바로 뭐다? 무리수라는 걸 확인했단 말이야. 아, 그럼 이제 끝났어. 어차피, 그 다음에는, 12씩 반복되기 때문에 12개씩. 그래서 그 다음은 18 이렇게 쭉 계속 가는 거야. 알겠지? 예. 이것만 찾으면 되는 거예요. 12범위 내에서 찾으면 되는 거지. 더 있나 알아보자. 자, 6을 찾았으니까 이제 그 다음에 7, 8 또 넣어봐야겠죠? 그래서 넣어서 확인해 보겠습니다. 자, 이 문제는 노가다라서 할 수 없어요. 이렇게 여러분들. 자, 여러분들 똑똑하니까 더 잘 하실 것 같긴 한데요. 자, 7 대입하면 얼마? 파이에서부터. 그지? 파이에서부터 7 대입하면 6분의 9파이, 즉 2분의 3파이. 그래서 파이에서부터, 여기서부터죠? 2분의 3파이, 여기까지. 얘가 측가가 되겠지. 얘는 7은 유리수야. 그지? 자, 그 다음에 n이 8일 때. 자, 8 대입하면은 8 대입 6분의 7파이에서부터 얼마까지? 자, 8 대입하면은 6분의 10파이, 3분의 5파이 되겠지? 자, 그래서 6분의 7파이이기 때문에 여기, 어디가, 여기 있다. 자, 6분의 7파이. 1이라 그랬어, 선생님이. 여기서부터 어디까지? 3분의 5파이기 때문에 이거 넘어가나요? 그지? 그래서 2분의 3파이 넘어가지? 여기 가운데 2분의 3파이야. 가운데가 2분의 3파이라서 이게 넘어가줘야 돼. 3분의 5파이 어디가 있을 거야. 그지? 하여튼 이 범위니까 얘가 최대가 되겠지? 유리수야, 유리수. 얘가 최대가 되기 때문에 이 범위에서는 얘가 최대가 된다. 그래서 얘도 어때? 유리수가 되는 거지. 팔 아파서 글씨 안 쓰지네요. 하여튼 간에 자, 그 다음에 이제 8, 9 대입해 볼게요. 자, 9를 대입하면은 9 대입해봐. 얼마? 8. 6분의 8파이니까 3분의 4파이. 3분의 4파이에서부터 얼마까지? 자, 9를 대입하면은 6분의 11파이. 그죠? 그러면은 여기 3분의 4파이 여기야. 여기서부터 6분의 11파이니까 여기 앞에 있겠지. 2파이 앞에. 2파 앞에. 여기. 마찬가지 걔도. 그죠? 얘도 유리수가 된다. 그지? 그래서 얘도 9 넣어봤더니 얘도 유리수다. 이거야. 됐죠? 자, 그러면은 자, 이제 9 대입했고 10을 대입할 차례야. 그지? 10 대입하자. 자, 10을 대입을 해보니까 얼마가 되겠어요? 자, n에다가 10을 넣어봤어. 자, 10 넣어봤더니 6분의 9파이에서부터 얼마? 자, 10 넣어보니까 12. 얼마? 2파이까지. 그래서 2분의 3파이에서부터 이거 안 되겠다. 그지? 왜? 얘가 들어가잖아. 그지? 그러니까 얘부터 여기까지니까 여기까지죠? 2파이까지. 그래서 얘가 들어가기 때문에 얘도 유리수. 이제 거의 다 왔어요. 자, n이 얼마? 11일 때 알아보자. 11일. 자, 11 대입하면은 6분의 10파이. 그러면은 3분의 5파이가 되겠지? 자, 그 다음에 여기다가 11 대입하면은 6분의 13파이야. 그지? 그러니까 사실 느낌 있는 사람들은 0 되면 참는 건데.
여기서부터 3분의 5파이 이 앞에 있잖아. 그지? 여기 3분의 5파이를 대입한 값이 여기서부터 여기까지야. 지금 이 범위 여기까지인데 이걸 대입하면 3분의 5파이 대입하면은 그죠? 3분의 5파이 대입하면 이게 어때? 이게 대입한 값이 무리수란 말이지. 최대가 된다. 그지? 그래서 11이 답이 되는 거죠. 더 이상 해보나 말 할 필요 없을 것 같아. 다 찾았어. 그지? 그래서 6과 12를 찾았단 말이야. 자, 6이 답이라면은 12를 더하면 되기 때문에 그 다음에 18 답이 되겠고 그 다음에 또 그죠? 또 12를 더해주면은 30이 답이 되겠고 12 더하면 42가 나와서 어때? 안 돼. 40 넣으면 안 되지? 그래서 얘만 더하면 되겠지. 그럼 얼마 이거? 24가 되니까 얘는 54가 되겠죠? 자, 이게 바로 다 K값들이 이게. 하여튼간에 K값도 알아보니까 얼마? 무리수가 되는 애들 알아보니까 11일 때 또 마찬가지 더하기 12를 더해주면은 얼마? 23이 되겠고 자, 12를 더해주니까 얼마야? 35가 되겠지? 더하면 되겠죠? 그래서 34 더하기 35가 되니까 얼마? 69가 되겠지. 그러면은 69 더하기 54를 더해보자. 그래서 더하기 54를 더하면 3. 그 다음에 올라가면은 123이 되겠죠. 그래서 답은 5번 123 이런 답을 구하시면 되겠습니다. 그래서 요 둘 더했을 때 123인데요. 중요한 거는 이 노가다 문제. 그러니까 결국 이거 찾는 수밖에 없는데 선생님이 좀 팔이 아파갖고 글 잘 못 그렸는데 잘 보였으면 좋겠고요. 하여튼 다시 한번 연습해봤으면 좋겠습니다. 그래프 문제 매년 나오니까 정말 연습 많이 하셔야겠어요. 자, 이제 단답형 가보겠습니다. 출발.